เกิดเรื่องบ่คาดคิด ธิดาลาวศรีวิไลบ่พอใจกับพ่อภู 13 เพลงยังบ่พอบ่ลูก อยากอยู่ต่อแต่พ่อภูให้ลงสาก่อน ทักทายสวัสดี FC แฟนคลับ ดังที่ทุกท่านได้เห็นต้นคลิป น้องธิดาลาวนั่งมูบจ่อคอใส่หน้าโต๊ะ คือสิไห้สะอึกสะอื้นเหลือใจแฮงว่าซั่นเด้ ที่พ่อภูศรีวิไลให้เพิ่นลงก่อน ทั้งที่ความม่วนความมันหาก็จะเริ่มต้น ว่าซั่นเด้ FC แฟนคลับ ไผจะไปคิด ไผจะไปหวัง ว่ามันจะเกิดแบบนี้ขึ้นมา ธรรมดา 13 เพลงก็คงจะเมื่อยแอแล่แอแล่แล้วละทุกคน แต่ว่าน้องธิดาลาวยังสู้ไหว ยังสู้ได้ ยังกระปรี้กระเปร่า ยังบ่ทันหมดแฮง แบตเตอรี่ยังเหลือเฟือ ท่านผู้ชม มันเกิดอีหยังกันขึ้นว่าติเนาะ อิงตามเห็นแม่เพิ่งโพสต์ว่า 13 เพลงยังบ่พอ นั่นหมายความว่ามื้อวานนี้ฮ้องฮอด 13 เพลงบ่ ป๊าโธ่ คันว่าฮ้องฮอด 13 เพลงนี่ ถือว่าสุดยอดได๋ ศิลปินโด่ง ศิลปินดัง อยู่ในแวดวงการหมอลำก็จะฮ้องราวๆ ประมาณคืนหนึ่งนี่ก็จะห้าหกเพลงเท่านั้น ช่วงคอนเสิร์ตห้าหกเพลงบ่เกินนี้ หลายกว่านี้ก็บ่มีผู้ใดจะสู้ไหว หรือว่าคันหลายกว่านี้น่ะ เป็นสิบเพลง ตื่นเช้ามาก็อาจจะสู้งานสถานที่ต่อไปบ่ไหว คอมันจะเจ็บ มันจะปวด มันจะฮ้องบ่ม่วน ท่านผู้ชม แต่ว่าน้องธิดาลาว มื้ออื่นก็บ่มีงานเด้เนาะ ดนๆ จะได้ขึ้นเวทีแบบนี้เทื่อหนึ่งก็ซัดให้มันเต็มที่แหละ แต่ก็คือว่านั่นแหละเนาะ ต้องได้ปล่อยคิวให้กับคนอื่นแหน่ เพราะว่าศิลปินอยู่บ้านศรีวิไลก็ตั้งว่าหกคนพุ้นน่ะ หกคน บ่ว่าจะเป็นแม่เจี๊ยบ ปรารถนา ห้าคนไปหมู่บ้านนี่ ไอบ่ได้ไปเนาะ ปรารถนา ไอเค พ่อภู แล้วก็น้องธิดาลาว จะมีห้าคน ผู้ที่หกคือเอื้อย อันน่ะ ไอบ่ได้ไป แต่ว่าถึงอย่างใดก็ตามท่านผู้ชม คือน้องบ่ว่าจะไผคือกันท่านผู้ชม คือตอนข้อยคือกัน เปรียบเทียบเด้อ คันข้อยไปหาปูหาปลา คันว่ามีปูมีปลามาติดแหติดนั่นหลายนี่ บ่ฮู้เมื่อย บ่ฮู้หนาวยามหนาวนี่ ลุยน้ำ หว่านแหเต็มที่ น้องธิดาลาวก็เช่นเดียวกันแหละ มื้อคืนนี้ก็ด้วยความฮักความแพง FC แฟนคลับเขาหลั่งไหลมาให้กำลัง มาลัยน้ำใจ กำลังใจหน้าเวทีล้นหลาม ก็บ่อยากลงและกำลังม่วนกำลังมันเนาะ เห็น FC แฟนคลับกำลังเต้นเยาะเต้นยอง FC แฟนคลับกำลังม่วนกำลังมันใส่ตัวเอง บัดสุดท้ายตัวเองก็สิได้ลงละ ศิลปินคนอื่นฮ้องต่อ ห่วย ก็บ่อยากลงคือกันแหละ ไผก็คือกันเนาะท่านผู้ชม บ่ฮู้จักอิดจักเมื่อยแหละ คันกรณีว่าเห็นทางด้านหน้าเวที นี่แหละ จุดพิเศษของนักฮ้องเป็นแนวนี้แหละ นักฮ้องนี่ คันว่าเสียงตอบรับทางด้านหน้าเวทีดี FC แฟนคลับมาให้กำลังใจล้นหลาม มีจิตใจฮึกเหิม อยากสู้ ฮึกเหิม อยากฮ้องต่อหลายๆ เพลงโลด เพราะกำลังม่วน กำลังมัน กำลังได้ใจหั้นน่ะ แต่ว่าบังเอิญ บังเอิญเนาะ สคริปต์มันก็ต้องมีเวลานาที ต้องแบ่งกันไป แบ่งกันขึ้น แบ่งกันฮ้อง พ่อภู อ้ายเค แล้วก็ธิดาลาว แล้วก็ต้องได้เลื่อนต่อไปให้กับอันน่ะ แม่เจี๊ยบเนาะ แล้วก็เอื้อยปรารถนาผสมปนเปกันไป ท่านผู้ชม โอ้โหย ค่ำคืนมื้อคืนนี้ FC แฟนคลับก็ล้นหลาม ศิลปินก็บ่ยอมถอย มันก็เลยก่อให้เกิดเรื่องงอนเรื่องแงนกันนะท่านผู้ชมเอ้ย 13 เพลงแล้ว ยังบ่พอ ยังบ่ทันสะใจ ยังบ่ทันได้ปลดเกิบเต้น เพิ่นว่า ต้องได้ปลดเกิบเต้นสาก่อน มันจึงสะใจ ยังบ่ทันได้ปลดเกิบส้นยอง พ่อภูมาให้ลงก่อนว่าซั่น ก็เลยมานอนมูบจ่อคออยู่ทางด้านลุ่มอยู่หน้าโต๊ะนี่ แม่เพิ่งก็อีตนลูกเด้ว่าซั่น ก็เลยอัดคลิปสั้นๆ เอามาโพสต์ลงท่านผู้ชม เดี๋ยวข้อยจะไปอ่านความรู้สึก FC แฟนคลับ เวลาเขาเจ้าเห็นธิดาลาวงอนเคียดให้พ่อภู FC จะว่าจั่งใด เดี๋ยวไปฟังพร้อมๆ กันเลย FC ท่านนี้เพิ่นบอกว่า มาอย่างนี้ อย่างอน อย่างอน ว่าซั่นเด้ พ่อสิพาเข้าเซเว่น เนี่ย คนนี้ก็บอกว่า ธิดาลาวจัดให้ 13 เพลง คืนนี้สุดยอดเลย ว่าซั่น ป๊าโถ เอ็นดู พ่ออยากให้หนูพัก อย่างอนเลยลูก ว่าซั่นเด้ พักผ่อนแน่ลูกเอ้ย ว่าซั่น ธิดาลาวเก่งอยู่แล้วจ้า ว่าซั่นเด้ ผู้ต่อมาก็บอกว่า ลิงสมุยกำลังม่วน ว่าซั่น อยากให้อีหล่ามีวาสนาขึ้นเวทีใหญ่ๆ เด้อครับ เห็นเขาเป็นแบบนี้ ว่าซั่นเด้ คนนี้บอกว่า เห็นความตั้งใจ เห็นความเก่ง ฮ้อง 13 เพลงยังบ่เมื่อย อยากให้มีโอกาสขึ้นกับวงหมอลำใหญ่ๆ จักครั้งหนึ่ง ว่าซั่นเด้ ตัวเล็กแต่ใจใหญ่เด้ออีหล่า ว่าซั่น ผู้ต่อมาบอกว่า พักผ่อนหน่อยนะคะลูก ยิ่งตัวเล็กอยู่ค่ะ ต่อมาบัดนี้ ร้องตั้ง 13 เพลง แล้วยังไม่อิ่มเหรอ อีหล่าธิดาลาว คนอื่นฮ้องน้อยกว่าหนูยังบ่งอนเลย ว่าซั่น โอ้ ครั้งนี้ FC เขียนหลายเด้ บ่กดไลค์กดแชร์ บ่กดใจ เขียน อันนี้พี่น้องชาวลาว แสงมณีนำโชค ว่าซั่นเด้ อย่าเป็นคือคำหล้าเด้อ เอาใจตัวเอง ว่าซั่น อ๋อ อย่าสิไปเป็นคือศิลปินคนลาวคนหนึ่งที่เคยมามีกระแสอยู่ทางวงวงหนึ่งเด้อ เอาแต่ใจตนเองหลาย สุดท้ายบ่มีบ่อนทำมาหากินเนี่ย อันนี้เขาเตือน FC แฟนคลับเนาะ เขาบ่เป็นหยังดอก อันนี้คือพ่อคือลูกกันแท้ๆ นะ บ่เป็นหยังท่านผู้ชมเนาะ คนนี้ก็บอกว่า พักผ่อนอีหล่าธิดา ผู้ต่อมาก็บอกว่า เก่งที่สุดครับน้องธิดาลาว ว่าซั่นเด้ คนนี้ก็บอกว่า ใจเอาเนาะ เก่งมากจ้าน้องธิดาลาว ว่าซั่น FC แฟนคลับก็ โอ้ย ล้นหลามเข้ามาให้กำลังใจ แนะนำต่างๆ นานา อย่าสุไปเคียดให้พ่อเลย พ่อฮักหนู พ่ออยากให้หนูพักผ่อน บ่อยากให้หนูเมื่อย คันเอาขึ้นมื้อคืนนี้จัก 20 เพลง ตื่นเช้ามาก็เจ็บขอกเจ็บคอ จักหน่อยหนึ่งคันมีงานต่อไปเข้ามา จะบ่สามารถฮ้องรำทำเพลงได้ใด อันนี้เนาะ ท่านผู้ชม FC แฟนคลับเขาเจ้าก็เป็นห่วงเป็นใย เข้าใจทั้งสองก้ำสองฝ่าย ทั้งพ่อผู้เฮ็ดก็ถูกต้อง ทั้งน้องธิดาลาวบืนอยากฮ้องตื่ม กะคือว่าแหละ คนมันฮ้อนวิชากำลังม่วนกำลังมัน เอาก็ฝากฝัง FC แฟนคลับเอาไว้เพียงส่ำนี้ก็แล้วกัน ฝากกดไลค์กดแชร์กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา พ้อกันใหม่ในคลิปหน้า สบายดี